ะออนเด้ คนดังธิดาลาวเดินทางไกลไปพักเซาอยู่ปั๊มน้ำมัน ก็ยังมีคนมาทักมาถามขอถ่ายรูป สุดปลื้มปีติ ยิ้มบ่เซาน้องธิดาลาว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มาช้าแด่จักหน่อยหนึ่งเด้อทุกคนเอ้ย มื้อเช้านี่ติดภารกิจก็ต้องขอโทษทุกคนก็แล้วกันเนาะ มาพบมาพ้อกันคลิปนี้ มีเรื่องราวการเคลื่อนไหวของน้องธิดาลาว ซึ่งมื้อวานนี้ก็ได้เดินทางออกจากสารคาม มุ่งหน้าจะไปที่อิหยังเกาะ อยุธยาเมืองเก่า แต่ว่าต้องได้ไปพักเซาอยู่ที่ กทม ท่านผู้ชม ปริมณฑลเนาะ ไปพักเซา แต่ว่าก่อนหน้าที่จะเดินทางไปฮอด กทม หรือว่ากรุงเทพฯ นั่น ระยะทางมันก็ไกลเด้ ก็ต้องได้พักได้เซา เข้าห้องน้ำเข้าห้องในตามปั๊มต่างๆ เนาะท่านผู้ชมเนาะ อยู่ทางฝั่งไทยนี่มีปั๊มอย่างหลายกันให้ไปเข้าพักเซาล้างหน้าล้างตา เข้าห้องน้ำเข้าห้องใน บ่คือทางฝั่งลาวเด้ มันเป็นเขตภูเขาเนาะ กว่าสิมีปั๊มน้ำมันหนึ่งนี่ต้องแล่นเป็นเกือบ 100 กิโลเนาะ สั่วสิมีบ้านคน สั่วสิมีชุมชน อยู่ทางฝั่งไทยสะดวกสบายคัก เดินทางไปแล้วกะ ทุกครั้งที่น้องธิดาลาวออกเดินทางนี่ บ่ว่าจะไปแว่ไส บ่ว่าจะไปหยุดพักเซาไส ก็จะมักมี FC แฟนคลับจื่อหน้าจำตาได้เนาะ เข้ามาขอถ่ายรูปถ่ายฮอยกัน โอ้โหย อยู่ฝั่งลาวว่าคัก เจออยู่ฝั่งไทยแฮงคักกว่าเก่า บ่ได้แม่นเขตในเมืองเด้ เดินทางไปพักน่าจะเป็นปั๊มน้ำมันแห่งหนึ่ง ไปเข้าเซเว่น ไปซื้อหยังมากินเนาะ เข้าห้องน้ำห้องใน ออกมา มี FC แฟนคลับจำได้ อายุก็สิราวๆ ประมาณ 4 หน้า 50 เป็นผู้ชายหุ่นอ้วนๆ อ้วนท้วมอยู่ เพิ่นก็เกรงๆ กลัวๆ เด้ เกรงใจแน่ เขินแน่ อายแน่ ย้านธิดาลาวบ่ถ่ายรูปนำแน่ ย่างเข้ามาหามาขอถ่ายรูปนำ ป๊าด สิบพีเคก็เป็นผู้ถ่ายให้ คนนั้นก็มาขอถ่ายรูป มายืนถ่ายน้องธิดาลาวก็ดีอกดีใจเลยเด้ FC แฟนคลับผู้มาเจอว่าดีใจแล้วที่มาเจอธิดาลาว ธิดาลาวดีใจหลายกว่า FC แฟนคลับคนนั้นอีกตื่มซ้ำ ป๊าดโถ ละเป็นอีหยังบัดเนี่ย ธิดาลาวก็นอบน้อมถ่อมตน เอาจับมือสองเบื้องเฮ็ดแนวนี้ แล้วก็ก้มหัวลงนบขอบใจ โจ มารยาทดี ท่านผู้ชม FC แฟนคลับ นับมื้อนับมีความพัฒนา นับมื้อนับปรับโตขึ้น ตอนน้องเข้าวงการใหม่ๆ ก็บางคนก็คอมเมนต์บ่วงบ่วายต่างๆ นานา ก็มีการสั่งการสอน คนเฮาบ่มีผู้ใดดอกเป็นตั้งแต่เกิดมา ผู้นี้สอนแน่ ผู้นั้นบอกแน่ คอยปรับปรุงแก้ไข และน้องไปใช้ชีวิตตามสังคม น้องก็จะเบิ่งไว้และจื่อไว้ สิ่งใดควร สิ่งใดบ่ควร น้องก็จะเอามาปรับปรุงแก้ไขใส่กับชีวิตประจำวันของตนเอง ท่านผู้ชม จึงเฮ็ดให้เฮาเห็นภาพบรรยากาศเหล่านี้ พวกเจ้างึดคือข้อยบ่ล่ะ อยู่ปั๊มกลางดงกลางป่า บ่แม่นว่าเขตในเมือง ปั๊มแคมทางซื่อๆ ก็ยังมีคนจื่อหน้าจำตาน้องธิดาลาวได้ แต่เบิ่งรูปร่างลักษณะก็คงจะเป็นพี่น้องชาวภาคอีสานของพวกเฮานั่นแหละ ท่านผู้ชมเนาะ อันนี้คือเรื่องมหัศจรรย์หลาย จากเด็กน้อยอายุเพียงแต่ส่ำนี้ อายุเพียงแต่ 11 12 ปี มาเข้าวงการบ่ฮอดปี แล้วมีคนฮู้จักแบบนี้ พวกเจ้าว่ามันบ่งึดบ่ มันบ่หัศจรรย์วะ คันให้คือเฮานี่ติล่ะเดินทางไป ถามว่ามีคนสิฮู้จักเฮาบ่ มีคนจะฮู้บ่ มีคนจะจื่อหน้าจำตาเจบ่ ลาวบ่ คันว่าไปเลาะตามปั๊มต่างๆ อยู่ทางฝั่งไทย แม้แต่ฝั่งลาวก็ยังบ่มีคนฮู้จักเฮาเลยนะ นี่นะ ท่านผู้ชมเอ้ย อันนี้มันคือเรื่องราวที่งึดที่ง้ออีหลี บ่คิดบ่ฝันว่ามันจะมีวันนี้นะ น้องธิดาลาวนะ บ่คิดบ่ฝันว่าน้องจะเดินทางมาถึงจุดนี้ มาถึงทุกวันนี้เนาะ ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้สั้นๆ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เป็นจั่งใด เอฟซี แฟนคลับ เป็นคลิปสั้นๆ แต่ว่ามันมีความหมาย ข้อยเบิ่งหลายรอบ โอ้ย ข้อยรู้สึกปลาบปลื้มใจ ดีอกดีใจ ทั้งเอฟซี ทั้งน้องธิดาลาวพุ้นน่ะ ยกโป้ใส่พุ้นใด๋ ถ่ายรูป ยกโป้ใส่กันพุ้นใด๋ โอ้ยเนาะ ก็บ่คิดบ่ฝันว่าเพิ่นหน้าตาแบบนี้ เพิ่นจะเป็นเอฟซี แฟนคลับหมอลำ เพิ่นจะฮู้จักธิดาลาวเนาะ เดี๋ยวนี้นี่นะ เอฟซี แฟนคลับของธิดาลาวนี่มีทุกวิชาสาขาอาชีพ นับตั้งแต่นักเขียน จนไปฮอดชาวไร่ชาวนา ผู้ค้าผู้ขาย ขับรถบรรทอกบรรทุก เดินสายไป มีหมดแหม มีทั้งข้าราชการกะมี เอฟซี แฟนคลับ เบิ่งแหม พวกเจ้าเอ้ย ก็ขอให้น้องปฏิบัติดี ปฏิบัติชอบ ให้เป็นตาหน้าฮักตาแพง อย่าสู่เริงในความโด่งดัง ในความมีกระแสเนาะ เห็นเอฟซี แฟนคลับมากะยุ่งส่ำใดก็ต้องลุกมาถ่ายคลิปถ่ายรูปนำเพิ่น ดีกว่าเพิ่นบ่มาขอถ่ายรูปเนาะ ต้องมีเวลาให้เอฟซี แฟนคลับ อย่าเริงใจก็แล้วกัน เดี๋ยวไปฟังคำคิดคำเห็น มีเอฟซี แฟนคลับคอมเมนต์หลังจากที่เห็นคลิปนี้แล้วเนาะ คำคิดเห็นนี่บอกว่าธิดาลาวโตขึ้นแล้วนี่ ว่าซั่นเด้ คนนี้บอกว่าแฮปปี้ ว่าซั่นเด้ เอฟซี น่าฮักหลาย ว่าซั่น คนนี้บอกว่า ธรรมดาซะที่ไหน อีหล่าน้อย ว่าซั่น คอมเมนต์นี่ก็ส่งเป็นมินิฮาร์ท คอมเมนต์นี่ก็ยกโป้ให้เลยนี่นะ ผู้ต่อมาบัดเนี่ย นี่เจ้หล่อย บ่ธรรมดาเลยจริงๆ น่าชื่นชมมาก ว่าซั่น ผู้นี้ว่า คนนี้ก็บอกว่า สุดยอด ว่าซั่น โอ้ หลายคนประกอบความเห็นว่าสุดยอด ว่าซั่น ข้อยก็ว่าสุดยอดหั่นแหละ บ่คิดบ่ฝันว่า เอ้ย ชีวิตน้องธิดาลาวสิมาถึงจุดนี้ มีคนฮู้จัก มักคุ้นมากหน้าหลายตา จะไปตกท้องที่ใด อย่างน้อยๆ ต้องมีคนหนึ่งที่จื่อหน้าจำตา ต้องมีคนหนึ่งมาขอถ่ายรูป อาจจะบ่มีหลายมาเป็นกอง คือเอฟซี แฟนคลับคนอื่นเขา แต่น้องธิดาลาวก็ถือว่าเริ่มต้นได้ดี การเป็นหมอลำพอสมควรเนาะ เอ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ เป็นคลิปแรกของมื้อ แล้วก็คลิปที่สองก็กำลังจะตามมาท่านผู้ชม บางกี้นี่ไปสอดส่องเบิ่ง มีข้อมูลข่าวสาร มีคนมาเซอร์ไพรส์น้องธิดาลาว บ่ฮู้ว่าของขวัญชิ้นนั้นมันเป็นอิหยัง มีมูลค่าส่ำใด ธิดาลาวเพิ่งพอใจหรือบ่ ก็ให้ทุกคนกดไลค์กดแชร์กดติดตามคลิปนี้เอาไว้ แล้วจะพ้อกันใหม่ในคลิปหน้า ไผมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี